되네. 불이 났어! 형 빨리 톱 보여줘. 나무 넣어. 나무. 오. 혜니야, 자. 그 말을 해야 돼. 이게 해봐. 짠할 때 적시어 이렇게 한마디. 저 이거 이런 술 적시요. 문화 처음 배워요. 네. 적시어. 응. 적신다고. 적시. 자. 적시어. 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 형 근데 제가 취하면 어떡해요? 형 저 책임질 거예요? 아, 그럼. 너 뭐 술 취해본 적 있어? 아니 어릴 때 제가 처음 술 마실 때 그냥 엄청 많이 마시다가 바로 토했어요. 그 이후로 취한 적이 없어? 그 이후가 없었어요. 그래서 한 10몇 년 동안 거의 안 먹었어요. 그래? 저는 술 못 마시니까 사람들이랑 친해질 수 없는 것 같아요. 그래. 네. 근데 그 이후로 약간 모르겠어요. 이게 약간 외국으로 와서 이제 약간 좀 이게 벽 생기는 것 같아요. 저도 그때 엄청 막 울고 그랬어요, 옛날에. 헨리 의원님 속 얘기를 이렇게 듣는. 나 이거 처음 들어봐요. 야, 적시어. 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 적시야. 그래도 너를 만나면서 나도 많이 성숙한 것 같아. 근데 형, 저 요즘 좀 많이 좀 달라졌지 않았어요? 나는 형은 너가 그때 좋았어. 언제요? 중국에 있을 때. 저 영화 찍을 때 영하다 영해. 그때 너무 힘들었어요. 힘들었는데 형이 딱 나와가지고 응. 그때 좀 감동 받았어요, 형님. 그래, 내가 그때 너 김치 갖다 주고. 맞아요. 김도 맛있어요. 김도 김 먹고. 너무 맛있어요. 야, 그러면 너는 저기 중국 가도 좋아하고 태국 가도 좋아하고. 추억 진짜 많다. 내가 너랑 제일 많이 다녔어. 그러니까. 근데 난 너랑 여행 갈 때마다 새로워. 이상한 일이야. 기타 하나 좀 켜봐. 아, 예. 안돼. 야 분위기 최고다. 역시 음악이 빠지면 안 되죠. 딱 여기서 기타. 예. 끝내줄까요, 형님? 이렇게 좀. 우와. 야, 그냥 악보 같은 것도 안 찾고 그냥 막 기타 배운 지도 얼마 안 됐다. 야, 너 어떻게 이렇게 빨리 치냐? 오. 이 노래 좋아. 이 노래. 나 웨딩송이야 이거. 진짜요? Darling, just dive right in and follow my lead. 비긴 어게인이다. 비긴 어게인. I found a girl, beautiful and sweet. I never knew you were the soul waiting for me. 뭐라는 거야? 사랑한다고 그런 거. 노래 좋은데. 그럼 이거 형 프리스타일 한번 해볼까요? 프리스타일? 아니, 프리스타일 약해, 형. 아니면 가사를 주면은 제가 노래 부를게요. 아 즉석의 노래 만드는 거야 지금? 우리 항상 이게 필드로 그냥 단어 하나만. 나 혼자 산다. 나 혼자 산다. 와. 이게 돼? 오늘도 혼자 산다. 오늘도 혼자 산다. 이게 즉흥적으로 지금 악상을. 와, 기현 작사 헨리 작곡으로. 멋있다. 친구가 외롭다. 우리 친구 외롭다. 외롭다. 요즘 많이 외로운가 봐. 너무 외롭다. 너무 외로워서 그래서 왜 사는 거지? 왜 사는 거지? 왜 사는 걸까? 와, 나 이런 사람 너무 부러워, 진짜. 아니, 노래가 심지어 여기서. 좋아. 뭐
진짜 얼마나 외롭길래. 얼마나 외로우면. 외롭다. 너무 외롭다. 왜 답장을 안 해? 왜 답장을 안 해? 누가? 왜 답장 안 했어? 너 핸드폰 너 핸드폰 붙잡고 살던데. 붙잡고 살던 나를 내가 그렇게 별로 내가 그렇게 별로 이게 대중적이라고. 이거 어릴 때 아니죠? 한 3달 전쯤 아니세요? 일기인데 일기. 너 이거 써. 내가 깎게. 형 제 거 형 거 어디 있어요? 너 여기 올라가. 야 뭐 하는 거지? 어? 자야지. 안 졸려요. 안 졸려? 이거 어때요? 어? 어때요? 이쁘네. 이렇게 하고. 야 했냐 잘 수 있을 것 같아. 야, 침낭과 알전구 되게 조합이 벽에로 묘하다. 그 비닐 덮어봐. 야 숨을 못 쉬어 숨을. 형 그림 좀 이상해요. 그렇게 자고 싶었어요? 아 노래 더 부를래? 왜 이렇게 급하게 자요? 아니 뭐 물고기 잡을래? 형 나 그렇게 싫어요? 노래 더 해. 기가 막힌 풍경에서 이게 자고. 야 외국에 엄청 비싼 호텔 이런 데가 있대. 이런 대자연에서 침대가 있어서 자고 막 그러는. 야 이거 완전 돈 버는 거다 야. 그러면 형 이거 이렇게 들어가요 우리. 이렇게. 형 사랑한 거 알죠? 그래 했냐? 사랑한다. 네 그래요. 아 고생했다 형님. 근데 잠을 우리가 너무 많이 자야 돼 이게. 7시니까 내일 6시에 일어나면 되니까 한 13시간 잘 수 있겠다. 13시간. 와, 거의 신생아처럼 자네. 혜미야, 너 평소에 스트레스 많이 받았는데 13시간이나 잘 수 있어 우리 임마. 이런 꿀잠을 잘 기회가 어딨어. 대박이다. 아, 편한 침대에서 13시간 자도 허리 아픈데. 아유, 돌바닥에서. 잤네? 바로 주무시는데. 바로? 있어요? 헨리도 바로 잠든 거 아니야?